ลางผู้ลางต้านก็อาจจะได้ฟังกั๋นแล้ว ก็ลางพ่องก็ยังบ่เกยฟังกำเตื้อ หรือตี้ฟังแล้วก็ฟังกั๋นต่อ อาจจะได้ข้อคิดจ๋ำ ข้อคิดคติธรรมได้ ทั้งนั้นทั้งนี้ก็เรื่องนาคเขาคำ ลำดับน้ำธรรมกำสอนนั้น จะเป๋นไปในตางใด พรรณนาเหตุก๋ารณ์ของหลักธรรมจะไปในตางใด จะดำเนินเรื่องเป๋นจาใด เฮามาฟังกั๋นต่อ เพราะบางต้านก็ยังบ่เกยฟังกำเตื้อ ตี้ฟังแล้วก็จะได้เข้าใจ๋มากยิ่งขึ้นไป วันนี้อาตมาภาพก็จะหยิบยกเอาเรื่องเนี้ย ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม อาตมาภาพก็ขอฝากประชาสัมพันธ์ เจิญจวนพุทธศาสนิกชน พุทธบริษัทตังหลาย ประชาชน แด่พระบาทสมเด็จพระเจ้าอยู่หัว ตลอดเถิง และพระบรมวงศานุวงศ์ทุกท่าน ณ วัดดอนจันทน์ ได้เข้าร่วมกิจกรรมของตางวัดดอนจันทน์ จังหวัดเจียงไฮ้ โดยคณะสงฆ์อำเภอเวียงป่าเป้า ในวันพุธตี้ 28 วันพุธตี้ 28 พฤษภาคม วันพุธตี้ 28 พฤษภาคม 2568 ตี้จะมาเถิงแหมหนึ่งสัปดาห์หน้านี้ ก็ตั้งแต่เวลาเริ่มเวลาตี้ประกอบพิธี 14 นาฬิกา ก็เริ่มพิธีบ่าย 2 เฮาก็มาเถิงสถานตี้ เวลาสักบ่ายโมง บ่ายโมงเกิ่ง ก็จะมีตางคณะสงฆ์อำเภอเวียงป่าเป้า ตลอดจ๋นเถิงหน่วยงานราชการจะได้มาร่วมพิธีเจริญพระพุทธมนต์ ถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และพระบรมวงศานุวงศ์ เปิ้นก็จะมีก๋านจัดกั๋นทุกๆ เดือน วันตี้ 28 ของทุกเดือน แล้วก็เดือนพฤษภาคมนี้ก็เป๋นของตางวัดดอนจันทน์ จัดตี้วัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เจิญจวนป้อๆ แม่ๆ ปู่ป้าน้าลุง ป้ออุ๊ยแม่อุ๊ย มาฮ่วมกั๋นเน่อ ใผอยู่บ้านใก้เรือนเคียง หรือว่าสะดวกในก๋านเดินทางมา ก็มาพร้อมกั๋นตี้วัด ก็ประมาณเวลาบ่ายโมงเนาะ มาเถิงสถานตี้บ่ายโมง บ่ายโมงเกิ่ง เพราะพิธีนี่เริ่มตั้งแต่บ่าย 2 เป๋นต้นไป แถมอย่างก็เป๋นหน้าฟ้าหน้าฝนตวย ก็มาเตรียมตั๋วกั๋น เจ๊าๆ น้อยก็ได้ ญาติโยมศรัทธา ก็ถือว่าเป๋นก๋านทำหน้าตี้ในก๋านเป๋นชาวพุทธ พุทธศาสนิกชน เฮามีพระมหากษัตริย์ทรงเป๋นพระประมุข ในก๋านสวดเจริญพระพุทธมนต์ในครั้งนี้ ถวายพระชัยมงคลคาถา ก็จะเป๋นกิจกรรมร่วมกั๋นทุกๆ เดือน ของอำเภอเวียงป่าเป้า เฮาได้จัดอยู่ตลอดเวลา ตี้วัดดอนจันทน์ อาตมาภาพก็ขอประกาศเจิญจวนเน่อศรัทธา คนเฮานะอยู่ร่วมกั๋น ก็มีกิจกรรม ก็ร่วมกั๋นกึ๊ดกั๋นทำ เข้าร่วมกิจกรรม ก็ต๋อนนี้อาตมาภาพได้เกริ่นอู้จ๋ากับศรัทธาญาติโยมไปก็ปอดี ก็จะได้แสดงพระธรรมเตสนาเรื่องนาคเขาคำ เป๋นพระธรรมเตสนาปื๊นเมือง หากว่าใผฟังบ่ค่อยฟังกำเมืองแต๊ๆ มันเป๋นธรรมเมืองแต๊ๆ เนาะ กำบ่าเก่า บางเตื้อตี้หายไปพ่องก็มี จะปรากฏอยู่ในธรรม บ่เป๋นหยัง ถ้าใผฟังไปนี่นะ ฟังบ่ค่อยเข้าใจ๋เต้าใดก็ ช่วงตี้สองก็จะได้สรุปธรรม สรุปสาระตี้ได้จากพระธรรมเตสนา หื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังแหมครั้งนึ่ง อาตมาภาพก็จะได้แสดงพระธรรมเตสนาเรื่องนาคเขาคำเป๋นลำดับต่อไป ตั้งอกตั้งใจ๋ฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเต กิรา ภิกขะเว พาราณสียันติ อิทัง สัตถา เจตะวะเน วิหารันโต ภิกขุนัง กัตถัง อะลาภะกะเถสิ สา ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่ฟังธรรม จุ่งจักจ๋ำถ้วนถี่ เฮาจักจี้จักไขลำดับไป แต่เก๊าต๋ามอาจ๋ารย์เจ้านำมา อย่าได้จากกล่าวถ้อย บ่ว่าก้อยหรือดัง คนตังหลังตังหน้า จักกล่าวว่าเตียนขวัญคนตังหลาย ตังยาขวัญเมี่ยงหมาก จุ่งละพรากเป๋นคราว นิยายยาวบ่น้อย อดใจ๋ถ้อยฟังไปแด่เต๊อะ กิราดังเฮาจักฮู้มานิสัย ปางเมื่อพระติไวทรงญาณหงส์สำราญ บ่ขาดในอาวาสจื้อเจตวัน ไก๋เสียงนั้นมีก้องอยู่นอกห้องปุรี จื้อสาวัตถีเมืองกว้าง คนใฝ่อ้างหุมหายาทา และมีเมื่อใดดังอั้น ตถาในกาละนั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันนั่งยายเป๋นหมู่พร้อมหน้าอยู่โรงธรรม ก็จะกำเป๋นเหตุจักหื้อพระเจ้าเตสน์เตสนาว่า อาวุโส ต้านตังหลายเหยหนุ่มเฒ่า หันว่าพระเป๋นเจ้าทรงธรรมสาปนามากกว้าง บ่อาจอ้างกั๋นนานา เตวดาจูฮ้องยอมือส่องสาธุการ คนสามัญต่ำใต้มาพร้อมไหว้ปู๋จา นำโภจนาพร้อมพร่ำมาเยินน้อมยอเกณฑ์ ส่วนเตวทัตเถรใจ๋หยาบปองขนาบสัพพัญญู บาปมาโจจองก้องลงสู่ห้องอบาย คนตังหลายหันหลากร้องออกปากอัศจรรย์สาธุ นั้นมีก้องเถิงรอดห้องคันธกุฎี พระมุนียอดซอยก็ยินถ้อยกำจา อันสังฆาหากล่าวอู้จ๋ากั๋น พระเล็งหันเป๋นเหตุควรจักเตสน์เตสนา จึงเสด็จลีลายวริยาตไปนั่งเหนืออาสนะ แล้วสัตตาเล็งผ่อยัง จุมหนอพระมุนีภิกขุมีหนุ่มเฒ่า หันเป๋นพระเจ้าเสด็จมา ก็ยอมือสาขาบไหว้เซิงพระเงาไท้จอมธรรม บ่ใค่กำเก่าอู้เต้าดักอยู่สันดี พระมุนีเป๋นเจ้า จึงตรัสเล่าปู๋จาว่า ภิกขเว ดูราภิกขุตังหลายเหยมวลหมู่ ต้านกล่าวอู้สังจา หันเฮามาจวนใส่ลวดยังไว้บ่เจียรจานั้นจา ตี้นั้นเจ้าภิกขุต๋นฉลาดก็อภิวาททูลสา ก็ใค่ขียาเล่าเก๊าหื้อ พระเจ้าต๋ามมีก็หากยิ่งตรัสถ้อยปิยา ว่า ภิกขเว ดูราภิกขุตังหลาย ตังสังฆาตังหลาย หันเฮามาจวนใส่ลวดยังไว้บ่เจียรจานั้นจา ตี้นั้นเจ้าภิกขุต๋นฉลาดก็อภิวาททูลสา ใค่ขียาเล่าเก๊าหื้อพระเจ้าต๋ามมี พระมุนียอดซอย จึงตรัสถ้อยปิยาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเงาทรงญาณ อันว่าเตวทัตหันกายาปองขนาบตั๋วเฮา บาปบ่เบาจองก้องลงสู่ห้องอบาย เสวยตุ๊กข์หลายลำตี้ บ่ใจ้จานี้บัดเดียว เมื่อเฮาเตียวโลกใต้สมปานไปเติงตาน เตวทัตตานกายาปองขนาบตั๋วเฮา บาปบ่เบามารอดลวดม้อยมอดวำวายลงอบายลุ่มใต้ ตกเอาไม้เหลือหลาย พระบุญถ่ายกล่าวแล้วก็ฮับข้าอู้แก้วลวดบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็อภิวาททูลสาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ อันว่าอตีตนิทานปางก่อน ผู้ข้าบ่ห่อนเกยฟัง อตีตังไปแจ้ง ขอพระจุ่งแสดงเตสนาไขกิริยาบอกกล่าวหื้อฮู้ข่าวแนวหนาวแด่เต๊อะ ว่าอั้น เมื่อนั้นสัพพัญญูต๋นผ่านแผ้ว จึงไขข้าวแก้วเตสนา ว่า อตีเต กิรา ภิกขเว พาราณสียัง ปมาทโต นามา ราชา ราชัง กะเรสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อโคตรเหง้าทรงญาณแต่เมินนาน แต่โสดหลายกัปโกฏิสังขยายังมี พญาต๋นนึ่งองอาจ จื้อพรหมทัตราชบุญเรือง เสวยเมืองใหญ่กว้าง มีจื้ออ้างว่าพาราณสี มีราชเทวีจื้นจ้อย จื้อนางยอดสร้อยวรรณประภา มีลักษณะผาเสริฐงามล้ำเลิศเหลือคน ดั่งนางบนฟากฟ้าลงแหล่งลา ลงมาจุมนางกัญญาหนุ่มเฒ่า หวังแวดเฝ้าเป๋นปริวารพระภูบาล พรหมทัตราชากับนางนาฏเทวี เสวยปุรีใหญ่กว้าง บ่เว้นห่างเสียธรรม บ่กระตำหยาบจ๊าหื้อไพร่ฟ้าเครื่องขี่ ใจ๋ผานีแผ่กว้างต่างตาตั้งกงกา เจ้าพาราใหญ่น้อยนาจื้นจ้อยเจยบาน โภชนาหารไหลแหล่ลูกไม้แผ่ถมทอง คนเตียวกองละลาดผ่องเข้ากาดขายครัวผ่องสนุกหนัวม่วนเล่นเสียงระรวนว่อนใยโจรมันภัย ผู้บาดนี้ก้อยการาชธานีย้อนปารมีแห่งเต้าต๋นผาบดาวหอคำปกห่มงาม ไพร่ราชตังอามาตย์คนในหื้อสุขใจ๋ ข้าพเจ้าบ่โศกเศร้าเคืองกานั้นแลนา โสราจา อันว่าพญาพรหมทัตราชากับนางนาฏวรรณประภา มีบุตราหน่อเนื้อไว้สืบเจื้อสองจาย รูปคิงผายบ่เศร้า ลูกผู้เก๊าจื้อสมนัสทัตตกุมารหน่อผู้บานผู้ลา มีจื้อว่านันทกุมารหน่อผู้บานน้อยนาฏ พญาอาจเรียกไว้เฮียนอันใด โจดจอดจอบเสียงขอดโจอันอัน ป้อแม่หันฮักมากบ่หื้อพรากไกลกรา ซ้ำเรียกหาครูเก๊ามาอยู่เฝ้าสอนสิบประกุณ เปื้อหื้อหนุนลูกไท้ได้เป๋นใหญ่เสวยเมืองสองบุญเรืองหน่อไท้ก็เฮียนได้จุประก๋านเสียงอาจารย์ เสียงโจโพกาอันอยู่ในเมืองก็มีหั้นแลนา เตกุมารา อันว่าสองกุมารปี้น้องเกิดร่วมต๊องแม่เดียวมา มีลักษณะงามองอาจจบฉลาดเสมอกั๋น มีผิวพรรณผายผ่องวรรณะส่องเรืองไร ส่วนในใจ๋นั้นใส่กำแต่งไว้บ่เสมอกั๋น หน่อหอจันทร์ปี้เก๊าใจ๋บ่เศร้า มัวดำบ่จากำกะหยาบบ่ขนาบหิงสา ยังนางกัญญาขะใจ๊ตังไพร่ไต้ คนในไขกำใดอ่อนอ้อยฟังจื้นจ้อยวอนหัวใจ๋ มุโตแผ่กว้างหุมก่อสร้าง แต่ตังบุญฮู้จักคุณป้อแม่คุณเฒ่าแก่ตานาย ส่วนต๋นจายน้องลา ใจ๋หยาบจ๊าทารุณบ่ฮู้คุณป้อแม่คุณเฒ่าแก่วงใหญ่ ไขกำใดอวดกล้า จะแจ้งด่าพาผายคนญิงจายน้อยใหญ่ ด่าเสียงไขว่หอคำมีใจ๋ดำ กะหยาบมากขนาบราวีด่าและตี๋ ขะใจ๊มานะใหญ่เหลือหลาย สององค์จายปี้น้องแม่นร่วมต๊องเดียวกั๋น ใจ๋ผิดผันแผกเบาย้อนกรรมเก่าปามี ดังว่าตี้แต่ก่อนเจ้นกู่หม่อนจะเหลียวว่าไม้เล่มเดียวต่างป้อง ใจ๋ปี้น้องบ่เหมือนกั๋นแลนา เต อนุกะเมวะ วุฑฒิง ปัตตวา สองกุมารยอดเหย้าโอรสเต้าห่อใจ๋ ก็จ๋ำเริญวัยขึ้นใหญ่ปี๋เดือนไขว่เรียวปันหน่อ ห่อจันทร์ผู้ใหญ่อายุได้ 16 ปี๋ ส่วนหน่อปุรี ผู้ซ้อยเกิดเจ้าหน่อน้อยนันทกุมาร ลำดับก๋านถ้วนทีได้ 14 ปี๋ไป ป้าบุญไพตนปอก็กึ๊ดต่อบุตราว่าบัดนี้นาลูกแก้ว ก็ใหญ่แล้วเติงตันควรจักปุงปัน ขาดยังห่อราชห่อคำสมบัตินำมาเต้าหื้อ ลูกเต้าบุญเรืองได้เสวยเมืองแตนแตนเป๋นหลักแก่นยืนไปกั๋น เกิดได้ไขว่แล้วต๋นเต้าแก้วพรหมทัตราชาก็ไขขีญากล่าวถ้อยแก่นางยอดซ้อยเทวี ว่าดูราสายสะหลีเหยน้องปี้ ปี้กึ๊ดถี่ในใจ๋รำเปิงไป ลืมเล่าว่าลูกเต้าสองราบัดนี้นาขึ้นใหญ่ควรผูกไว้แตนเมืองหื้อ บุญเรืองปี้เก๊าได้เป๋นเจ้าภาพพาลาหื้อคณิษฐาผู้น้องได้นั่งห้อง แตนองค์อยู่หอโขงผาสาทเป๋นอุปราชสายเมือง กั๋นบุญเรืองตังโกได้ตั้งอยู่ต๋ามธรรม สุขบันนำไหลแลเตี้ยงเกิดแก่เวียงใจ๋ แม่นสายใจ๋ลูกเต้าบ่ต๋ายเข้าต๋ามกอง เฮาก่อยปองยกรากหื้อเว้นจากตางวายสององค์จายน้องอ้าย ดีและร้ายสันใดหื้อหันใส่แจ้งที เมื่อจีวิตปี้ยังมี วันเดือนปี๋ปันไขว่บ่ตันได้ปุงปันหื้อจอมขวัญปี้น้องได้นั่งห้องเป๋นพญา เยียวเฮาลาก้อยกาดจีวิตขาดดับขันธ์บ่ตันหันลูกเต้าได้เป๋นเจ้าภาพปุรี ร้ายหรือดีไปฮู้ปี้กึ๊ดอยู่ในใจ๋ จึงจะไขกล่าวถ้อยหื้อยอดซ้อยเตวี ตังสุดตั๋วนางเทวียศเหย้าฟังกำเต้าไขก๋าน ก็ยอมือสานใส่เกล้าว่า ข้าแด่เจ้าหอคำ ข้าบ่มีกำกล่าวอ้าง ดังตี๋นจ๊างปายหลังเตียนย่อมฟังตี๋นหน้า จักจักกั๋วปาไปกั๋นจอมใจ๋ เจ้าปี้เกิดสันถีหันดี ข้าเตวีน้องเนา บ่เหลือเจ้าสามิกานั้นแลนา หันว่าพญาพรหมทัตราชฟังโอกาสกำดีแห่งเทวียอดซ้อย ได้จื้นจ้อยเจยบานไขกำหวานไหลแหล หื้อแจ้งแก่เทวีก็มีหั้นแลนา ตะโตปะทายาแรกแต่นั้นไป ไปนาบ่เนินจ๊าเหิงนานพระผู้บาน พรหมทัตราชก็หื้ออามาตย์เตรียมใจ๋ตี๋ก๋องใจ๋เป่าร้องไปทั่วห้อง ราชธานีหื้อเจ้าปุรีไพรใต้ ใจ๋ เป่าร้องไปทั่วห้องราชธานี หื้อเจ้าปุรีไพร่ไต้ ราชธานี หื้อเจ้าปุรีไพร่ไต้ เป่าร้องไปทั่วห้องราชธานี หื้อเจ้าปุรีไพร่ไต้ ก็หื้ออามาตย์เตรียมใจ๋ ตี๋ก๋องใจ๋ เป่าร้องไปทั่วห้องราชธา ภิเษกอดิเรกทูลขวัญ ยกจอมธรรมลูกเก๊าหื้อเป๋นเจ้าเสวยเมือง ยกบุญเรืองผู้น้องได้นั่งห้องอุปราชา แล้วนำนางโสภางามอาจลูกอำมาตย์คนใน อันเป๋นวงศ์ใหญ่จาติเจื้องาม คักเคือควรแยงผิวขาวแดงจะจ่อนเนื้อเกลี้ยงอ่อนสุขุมาร หน้าต๋าบานยิ้มแย้มสองฝ่ายแก้ม มีไรจากำใดอ่อนย้อยฟังจื่นจ้อยวอนหู ลัก ขนานดูองอาจจมฉลาดก้องดี จื้อปัตตวดียอดซอย มาเป๋นกู้ฮอยราชา คือเป๋นนางพญาแนบข้าง แห่งเจ้าจ๊างโสมทัตราชา เต้าหื้อดาตกแต่งต๋ามปิมแป๋งโบราณ โหราจารย์ผู้เฒ่ามัดมือเจ้า ถวายพรพระภูธรพรหมทัต เจ้าผาสาทใสสี ปั๋นปอนดีทวนถูกหื้อแก่ลูกสายเมือง โยธาเรืองผู้เฒ่าอามาตย์เก๊าคนใน ลำดับไปบ่น้อย เข้ากล่าวถ้อยกำปอนหื้อพระภูธรเต้าใหม่ มียศใหญ่หรือจา มีเตจะผาบดาวร้อยเอ็ดเต้า ขาบวันตากั๋นอุสาภิเษกอติเรกตูนควร ยังจอมธรรมเต้าใหม่เมี้ยนเสียงไขว้ต๋ามทัน เจ้าขอคำพรหมทัต ก็หื้ออามาตย์ตั้งต๋าตี๋สัญญาบอกกล่าว หื้อหนุ่มเฒ่าหญิงจายคนตังหลายมวลหมู่ ปอกคืนสู่เรือนต๋น ตี้นี้จักพรรณนากล่าวว่าเถิงยังต๋นเจ้าอุปราชราชา อันเป๋นกนิษฐาน้อยนาฏ กึ๊ดไหมมาดในใจ๋ ร่ำเปิงไปตี้ถ้อย หมองต่ำก้อยเคืองกา ย้อนปาลาบาปใบ้ โลภะใหญ่เหลือต๋น มีกังวลบ่เหือดร้อน ไม่เดือดในใจ๋ ว่าเจ้าห่อใจ๋ต๋นป้อ ฮักลูกน้อยหน่อ บ่เสมอกั๋น เหมือนจอมขวัญปี้เก๊า ได้เป๋นเจ้าแก่ประชา เฮานี่นาลูกหล้า พระเจ้าฟ้าบ่แบ่งปั๋น จ้อยวางปั๋นปงขาดหื้อเป๋นอุปราชปล่อยวาง เฮาจักกลายเป๋นเต้ารีบเร็ว เฮาบ่ร้อนมี หลายสิบปี๋ไปหน้า เมื่อเจ้าฟ้าปี้พญาได้มรณา มวยมอดต๋ายละตอดอินทรีย์ เจ้าปุรีร้อนไหม้ เฮาจึงจักได้เป๋นพญา ยามนั้นนาปี้อ้าย เตียงตี้ลูกซ้อนต๋ายเสวยเมือง เฮาเตี้ยงเคืองโศกเศร้ายิ่งกว่าเก่านำนา อุปราชายศใหญ่เกิดมาดไหม้ในใจ๋ บ่ขาดใจ๋กล่าวเต้าดักอยู่เดียวดายก็มีหั้นแลนา ตถา ในกาลยามนั้นยังมีเสนาเก๊ากับเมือง เตจะเรืองฮาวหาดเป๋นเจื้อราชวงศา สืบสายมาแต่ไท้เป๋นขุนใหญ่แก่รีพล ตุ๊กแห่งหนแดนดาว คนฮู้ข่าวยินคำมีนามบอกไว้ว่าขุนใหญ่นันทิวะยะ นันทิยะเสนา มีธิดาหน่อน้อย งามจื้นจ้อยจื้อสุนทรี โสมงามดีใจ๋จ้า ผงขึ้นนาเป๋นสาว กายาขาวผ่องแผ้วงามเลิศแล้วเหลือคน ดั่งนางบนฟากฟ้า หลงแหล่งลาลงมา ขุนเสนาผู้ป้อเกิดใจ๋ต่อสายใย ลักหมายใจ๋ข้าค่อยว่าจักหื้อลูกน้อยสุนทรี ได้เป๋นเตวีเต้าใหญ่ เป๋นเจ้าใหญ่หอคำ บ่สมกำใฝ่อ้าง ย้อนพระเจ้าจ้างพรหมทัตราชา มีอัจฉริยะปงขาด เอาลูกอำมาตย์ต่างต๋า มาเป๋นวงศาจัดเจื้องามคัก เกื้อจื้อภัททวดี มาเป๋นเตวีเต้าใหม่ เป๋นสะใภ้จอมเมือง เมื่อยินเครื่องหลายแล กึ๊ดใจ๋แผ่ไปมาว่า กูเป๋นเสนาผู้เฒ่า ตัง งแต่เก๊าเมื่อนั้น กระตำก๋านแตนเต้ารบ หาบดาวหลายหน จุมรีพลน้อยใหญ่ ย่อมฮู้อยู่ใต้ต๋นกู ยามศัตรูมารอด กูบ่ตอดหนีลา ยกโยธาออกผาบ ข้าศึกยาพะนี พระผู้มีเจ้าจ้าง บ่กึ๊ดอ้างหันคุณ กูได้หนุนผาสาท เต้าบ่ขวาดเล็งหัน ป้อยตัดบั่นหมิ่นสัน บ่กึ๊ดดันเอายาย ป้อยไปเป้าโดยง่าย เอาลูกอ้ายขุนเมือง รบบ่เปลืองสักหยาด เป๋นสะใภ้ราชเตียมใจ๋ มันเป๋นสายใยเก่าเกื้อ กูก็เป๋นจาติเจื้อราชวงศา สันใดจาเต้าไท้ บ่กึ๊ดไขว้ยาวไป ขุนใจ๋ใฝ่ผู้เฒ่า กึ๊ดใจ๋เล่านานา ตุ๊กข์เคืองกาบ่น้อย นาต๋ามก้อยขี้หมอง ตัณหาปองโลภใหญ่ ใจ๋หมาดไหม้เป๋นควัน ก็มีหั้นแลนา ตะโต ปัตตะยา แหลกแต่นั้นไป ไปนา ขุนหยาบจ๊านันทิยะเสนา ความโกธาหมาดไหม้ สุมเอาไว้ในใจ๋ บ่จะไขกล่าว เต้ากึ๊ดอยู่คนเดียว เจ้าคำเตียวไปไหว้พระบาทไท้ พรหมทัตราชา กับพญาต๋นใหม่แสงนา แสงนาในจมบาน กระตำก๋านหลายแล หื้อเหมือนแต่เดิมอ่อน ส่วนหนอผู้ทอนอุปราช ขุนเอาหาดเสนา ก็ไปสาขาบไหว้ บ่เว้นไว้วันใด กันจักไปผาสาทแห่งอุปราชบุญนา ขุนเสนาผู้เฒ่า ก็หื้อลูกเต้าญิงราม ประดับงามแต่งสร้อย กวนไฟห้อยแป๋งปัน ดังสาวสวรรค์ฟากฟ้ากาเปตนาลงมา แล้วจึงปาไปไหว้ยังเจ้าหน่อไท้อุปราชา จุวันมาดังอี้ เป๋นดังนี้เริงเริง ก็มีวันนั้นแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษ จาห้องเหตุยังธรรม นาคเขาคำผู้เก่า เสนาเฒ่าเคืองใจ๋ กึ๊ดก๋าน กึ๊ดก๋านใดไปฮู้ มันบ่อู้ใผฟัง ผูกนี้ยังบ่แทง ก้อยฟังแทงไปลูน แต่เตอก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล ลำดับธรรมเทศนานะครับ เรื่องนาคเขาคำผูกนึ่ง ผูกตี้นึ่งนะครับ ก็เสร็จสร้อยบรมวลเรียบร้อยไป พระอาจ๋ารย์เตสน์ตังเก๊านะครับเนาะ อาตุมาเตสน์ตังป๋าย พอดีว่าพระอาจ๋ารย์ก็บ่สบายเนาะ เป๋นกระเพาะเจ็บต๊องนะครับ เจ็บต๊อง ธรรมก็ได้ไปเซาะมานะครับเนาะ เซาะมาแม่แลงนี่จื้อว่าธรรมนาคเขาคำ มันก็จะได้อู้เถิงเรื่องราวต่างๆ ตี้สอดแทรกน้ำธรรมกำสอนของพระพุทธเจ้าไว้นะครับ โดยแต่งพรรณนาเอาไว้เป๋นธรรมเตสนาจาดก เป๋นปราชญ์ล้านนาเฮา ก็ได้แต่งได้พรรณนา ได้เสกได้สร้างเอาไว้นะครับเนาะ ถือว่าธรรมนาคเขาคำนี่ก็เป๋นธรรมบ่าเก่าเหมือนกั๋น บ่เกยได้ยินกำเตื้อเนาะ ก็ต้องขออภัยกับศรัทธาตวย ตี้เปลี่ยนตั๋วกะทันหัน ครับ ก็เปลี่ยนตั๋วตอนตี้สัญญาณขาดพอดี ขาดช่วง สัญญาณขาดพอดี พอดีเนาะ ไลฟ์สดมันขาดเนาะ ครับ ก็เนื่องด้วยจากว่าสัญญาณฟ้าฝนตวย แล้วก็ทำหื้อ Wi-Fi หลุดนะ ครับ ก็เลย โอ้ ตักหาขอตุ๊ปี๋ไนมาเตสน์แตน เตสน์แตน เพราะว่า โอ้ วันนี้สุขภาพใค่อะละศรัทธา ฮู้สึกจะเป๋นกระเพาะนะวันเนี้ย เตสน์ไปเตสน์ไปมันกิ้วต๊องติ๊กๆ ก็ต้องขอสุมาอภัยตวยเน่อทุกท่านตวย ก็เสียงก็บ่ปกติเต้าใดนัก ครับ วันนี้ก็พยายามตี้จะจัดรายการต๋ามปกตินะ ครับ ก็ฟังสองรูป สองรูป ในก๋านเตสน์วันนี้คล้ายๆ ว่า ถ้าเปิ้นเตสน์ตั้งธรรมกั๋นก็ตั้งสองธรรมาสน์อีกเนาะ ถ้าเสียงตังป๋ายบ่ม่วนเต้าใดนะ ก็สุมาอภัยตวยนะครับ ธรรมก็บ่ได้ฝึกมาก่อนนะ เพราะว่าด้นสดกั๋นวันนี้เนาะ ครับ ธรรมผูกแรกก็ ธรรมผูกแรก ทีแรกก็บ่ฮู้ว่าจะ เอ๊ะ เฮาจะเอาธรรมอย่างดีมาเตสน์หื้อศรัทธาญาติโยมเฮา นะครับ ได้สดับฮับฟัง ก็เลยไปเซาะเอาบนวิหาร เซาะธรรมเก่าบ่าเกื้อตี้ป้ออุ๊ยแม่อุ๊ยตุ๊เจ้าต๋นตะก่อนตี้เปิ้นได้เตสน์เอาไว้ แล้วก็เก็บฝากเอาไว้บนตู้ธรรมบนวิหารนะครับเนาะ ก็ไปรื้อไปค้นมา เออ ไปเจอธรรมนี่ เออ จื้อจัดงาม เฮ้ย จื้อว่านาคเขาคำ ก็เริ่มต้นตั้งแต่ว่าสมัยพุทธกาลนั่นแหละ ครับ ตี้ภิกษุตังหลายก็เข้าไปเข้าเฝ้าพระพุทธเจ้า ครับ ก็ตังพุทธศาสนิกชน ก็คือชาวพุทธในสมัยนั้นนะ พุทธมามกะ หรือว่าอุบาสกอุบาสิกาก็เข้าไปหาพระพุทธองค์ถวายข้าวปลาอาหารอะหยัง เข้าไปไหว้ไปสานมัสการต๋ามปกติ ต๋ามปกติ แล้วก็ นะ จากนั้นก็ทีนี้มีมาวันนึ่งนั่นน่ะ ภิกษุตังหลายก็กล่าวกั๋น โจทย์กั๋นในเรื่องของ ใจ้ใผตี้ไหนอะ ครับ คนเดิม คนเดิมคือพระเทวทัต เทวทัต อันเป๋นเหตุหื้อพระพุทธเจ้าแสดงพระธรรมเตสนาเรื่องชาดกในอดีตชาติ ครับ ตี้ว่า เทวทัตนี่ เอ๊ะ ถือว่าเป๋นเจ้ากรรมนายเวรของพระพุทธเจ้าองค์นึ่งเนาะ ก็ ติดต๋ามต๋ามตวยมา ธรรมดา ครับ แม่นละ แล้วทีนี้ก็เรื่องมันเดินความว่า เอ๊ะ ก็มีอุบาสกอุบาสิกาเปิ้นเคารพปู๋จาพระสัมมาสัมพุทธเจ้า ครับ เถิงจาวบ้านจาวจ้องมันก็โจทย์ขันกั๋นนะ เรื่องของพระเทวทัตนี่ เถิงภิกษุตังหลายก็มาอู้กั๋น ก็ยังปะล้ำปะเหลือกับปองร้ายพระพุทธองค์เนี่ย พระเทวทัตเนี่ย จ๋นบ่หยุดบ่หย่อน เห็นแก่ลาภสักการะ โดยมีความผูกอาฆาตพยาบาทพระพุทธองค์ โดยในหลายๆ เหตุก๋ารณ์เนาะ พยายามปองร้ายโดย เป๋นเพราะมีหยังนี่ พระพุทธองค์ก็เสด็จมา ก็ฮู้ด้วยจักษุญาณเอกอะ ครับ ฮู้ด้วยพระองค์เอง ก็เลยไปนั่ง แล้วก็สนทนาเตสน์กับภิกษุตังหลาย บ่ใจ้ว่าจาตินี้จาติเดียวนะ อดีตชาติแหมน้าน่ะ ครับ เทวทัตก็ปองร้ายเฮาตลอดจะอี้แหละ ก็จะยกเอาชาดกเรื่องนาคเขาคำหื้อฟัง ชาดกก็ยกเอามา เรื่องนั้นจะเป๋นจาใด เดี๋ยวช่วงตี้สองก็จะได้สรุปธรรมหื้อศรัทธาญาติโยมได้ฟัง ครับ กล่าวเถิงเมือง เมืองตี้จื้อแบบ เมืองสากลนิยม เมืองปาราณสี เออ เจตวันมหาวิหาร เจตวันมหาวิหารนี่ก็คือตี้พระพุทธองค์ประทับแสดงพระธรรมเตสนา ครับ ในธรรมนี่จะอู้เถิง แล้วก็กล่าวเถิงเมืองปาราณสี มีเต้าพญา ครับ เต้าพรหมทัตนั่นเนาะ พรหมทัตราชา ครับ แล้วก็มีภรรยามเหสีเนาะ จื้อนางหยังบ่ฮู้นะ จ๋ำบ่ได้ละ ครับ เดี๋ยวช่วงตี้สองเอามา จะสรุปหื้อฟังแหมกำเนาะ ก็มีลูกอยู่สองคน ธรรม ลูกเกิดต้องเดียวกั๋นแต๊อะ ครับ แต่นิสัยเหมือนกั๋น จะเป๋นจาใด เป๋นนิสัยของมนุษย์เนาะ ศรัทธาญาติโยมเนาะ เตื้อขนาดลูกแฝดอะ ก็นิสัยยังเหมือนกั๋นนะ หน้าต๋าเหมือนกั๋น แต่ยังนิสัยเหมือนกั๋น ความชอบก็เหมือนกั๋น ธรรมผูกนี่ก็มีตวยกั๋นอยู่ ตวยกั๋น 15 ผูกก่อนเนาะ โอ้ 15 ผูกก่อนนะ 15 ผูกครับ อ่ะ ฟังกั๋นยาวๆ เลย ฟังกั๋นยาวๆ เตสน์ไปเนาะครับเนาะ ฟังกั๋นไปเรื่อยๆ จื้อว่านาคเขาคำ มีตวยกั๋น 15 ผูก เป๋นธรรมก๋างวัดสาดของป้ออุ๊ยแม่อุ๊ยโคนตะก่อนละนะครับ เมินละธรรมนี่ บ่เกยมีใผได้ยินแต่ก้า ผมยังบ่ได้ยินกำเตื้อ ก็ว่า นาคเขาคำนี่น่าจะปี๋ หลายปี๋ละ หลายปี๋อยู่เนาะครับเนาะ เตสน์แล้วนี่นะ ครับ ตางวัดเฮาได้เตสน์แล้วหลายปี๋ละ ครับ เป๋นเพราะจะอี้จะใดก็ต้องขอสุมาอภัยตวยศรัทธา ครับ นั่นแหละ ก็ถือว่าเฮาได้มาฟังธรรมสองต๋นสององค์ ครับ แสดงพระธรรมเตสนาพร้อมๆ เดียวกั๋น ก็พอดีว่าฝนฟ้าอากาศเนาะ ช่วงนี้เป๋นฟ้าเป๋นฝน โดยสัญญาณก็มันหลุดเป๋นเตื้อ สัญญาณไวไฟก็ทำหื้อไลฟ์สดตางเพจรายการธรรมะบันเทิงใจหลุดไป แต่ ตะกี้ก็ ตั้งมากำนะ จะพาในหมู่หัวเนาะ ก่อนเข้ารายก๋านนี่ก่ะ แม่นแล้วครับ ก่อนเข้ารายก๋านนึกว่าจะจัดบ่ได้แล้วนะ ก็กั๋วเหมือนกั๋นนะครับเนาะ แหม ถ้ามันฮ้องมา กล้าเสี่ยง ถ้าฮ้องมาตางเขตเฮาบ้านเฮานี่ โอ้ คงจะได้หยุดละ ครับ หยุดรายก๋าน เพราะว่าถ้าขืนจัดไป ฟ้าผ่าสัญญาณไปก็หลุดตึงแถวอะ แม่น อันตรายเนาะ อันตราย ฟ้าฝนนะครับ ก็เดี๋ยวก็ยังประเทศเปื้อนบ้านหันเนาะ ฟ้อนไปลำกั๋น นะครับ มีมอบฟ้าผ่าลงก๋างงาน เจ็บตะใดนะ ต๋ายเป๋นสามสี่คนน่ะ ครับ เจ็บหันจัดหนัก ฟ้าฝนนี่อันตรายนะ แม่นละ เกี่ยวกับอะหยังตี้หล่อฟ้า เครื่องประดับต่างๆ อันเป๋นสื่อหล่อ ครับ ก็ต้องระมัดระวังตั๋วในช่วงนี้ โทรศัพท์มือถือสัญญาณต่างๆ ปิดได้ก็ปิดเนาะ ฝนตกฟ้าฮ้อง ธรรมชาติบ่าเดี่ยวมันแปรปรวนละ วันนึ่งมีสามฤดู แม่เจ๊ามาหนาว แม่คืนมาฝนตก แม่ตอนมาฮ้อน เออ ก็เสียงก็บ่ค่อยปกติเกินนะ ต๋อนนี้นะ ครับ อ้าว บ่าเดี่ยวนี้ก็เวลา 18 นาฬิกา 56 นาที ก็จึงขอพักเบรก 58 ละ 58 เนาะ 58 นาที ครับ ก็ขอพักเบรกรายก๋าน ก่อนจะได้เปิดเพลง หื้อศรัทธา เปิดเพลงพักเบรกเนาะ ครับ พักเบรก เอายังไงก็ช่วงตี้สองมาติดต๋ามกั๋นใหม่ดีกว่า ครับ ช่วงตี้สองขอพักเบรก 30 นาทีเนาะ ญาติโยมเนาะ ก็พักรายก๋าน ต๋อนนี้ก่อนเน้อ เจริญ ปอน เจริญปอน